작은 별 동요에 드럼을 찍어 보도록 하겠습니다. QR을 이용해 프로젝트를 다운로드해 주세요. 편곡의 네 가지 법칙에서 배웠듯이 멜로디를 방해하지 않는 드럼을 찍어 볼 겁니다. 작은 별의 멜로디는 주로 4비트로 아주 단순하게 진행되고 있어요. 그런데 여기에 복잡한 드럼의 리듬은 어울리지 않을 겁니다. 따라서 우리도 드럼을 4비트로 입력해 볼게요. 우선 클립을 만들어 볼 건데요. 지금까지는 항상 마우스로 드래그를 한후 만들어 보았어요. 조금 더 간단한 방법을 가르쳐 드릴게요. 멜로디가 찍혀져 있는 클립을 선택하고 방향키로 아래로 내려주시면 이렇게 드래그 된 영역 부분이 같이 이동을 합니다. 이 상태에서 박스에 인서트 엠티 미디 클립을 누르게 되면 미디 클립을 만드실 수 있습니다. 클립뷰를 열어 한 마디의 드럼을 입력합니다. 왜냐면 드럼이 계속 반복되고 있기 때문인데요. 우리는 4비트의 드럼을 찍을 거기 때문에 픽스드 그리드를 4분의 1로 수정합니다. 하이햇을 찍어줄게요. 벨로서티를 조정해 보도록 하겠습니다. 하이햇은 강, 약, 중강, 약으로 설정을 할 건데요. 100, 40, 70, 40으로 설정해 보도록 하겠습니다. 이렇게 입력한 드럼을 드래그 한후 단축키 컨트롤 혹은 커맨드 D를 이용해서 뒤로 복사한 후네 마디의 드럼을 완성합니다. 어딘가 심심합니다. 다음 파트로 전환된 느낌을 주기 위해서 탐 필인을 입력해 보도록 하겠습니다. 필인은 주로 네 번째 마디에 입력을 했었습니다. 네 번째 마디에 입력이 되어 있던 드럼을 지우고 필인을 입력합니다. 탐의 위치를 확인한 후 탐을 입력해 보도록 하겠습니다. 탐을 입력했습니다. 그 다음 어딘가 심심하니 라이드 심벌도 함께 추가해 보도록 하겠습니다. 첫 박에 시작되는 느낌을 주기 위해서 첫 박에도 라이드 심벌을 입력해 보도록 하겠습니다. 벨로서티를 조정해주면 좀더 좋을 것 같은데요. 탐의 벨로서티도 조정을 해줘보도록 하겠습니다. 벨로서티에는 정답이 없습니다. 들어보시면서 가장 자연스러운 벨로서티로 조정하시면 됩니다. 그리고 필린에도 정답이 없습니다. 여러 번 반복하면서 자신만의 필린을 완성해보세요.